สวัสดีเจ้า สวัสดีแฟนเพจอาหารเหนือบ้านเฮานะเจ้า วันนี้ได้เมนูเด็ดๆ มาเลยเจ้า ป้อแม่ปี้น้อง ผ่อเต๊อะ นี่ วันนี้เฮาได้ตั๋วอ่อนผึ้งนะเจ้า ผ่อลอ เต๋มดีเต๋มงามเหมาะขนาดเลยนะเจ้า วันนี้เฮาจะเอามาแอ๊บนะเจ้านี่นะ วันนี้เฮาจะแอ๊บตั๋วอ่อนผึ้งเนาะ ผ่อลอ ผ่อเน่อ วันนี้มันจะได้กี่แอ๊บนะ อันนี้เกิ่งกิโลนะเจ้านี่นะ นี่เกิ่งกิโล มันใหญ่ล้ำเนาะ เดี๋ยวเฮาอันจะหั่น ห่อหั่นออกมาเจ้า เอาดอก เป๋นขาวๆ เป๋นน้ำนมจะอี้นี่เหมาะแต๊ๆ เลยเด้อ จ้ะ หลังจากนั้นนะเจ้า เฮาก็จะเอามาวางตี้ใบตองของเฮานี่เน่อ แล้วก็ทาเกลือลงไป มีเกลือลงไปเจ้า มีลงไปเลย พลิกด้าน งะตึงสองฟากเลย เจ้า หลังจากนั้นเฮาก็ห่อ เอาไปแอ๊บ เอาไปย่างกับอันเต๋าถ่านเนาะ ไปย่างกับเต๋าถ่านหื้อมันหอมๆ เริ่มเข้าสู่ฤดูกาลแล้วนะเจ้านี่นะ ปี๋นี้ครั้งแรกเลยนะเจ้านี่ เฮาจะได้กิ๋นนี่นะ ปี๋นี้นะ ก่ำลังเริ่มมาละ นี่ นึ่งแอ๊บค่ะ นึ่งแอ๊บ นี่ถ้าเฮาไปซื้อกาดก็ยังว่าแหละเน่อ ห่อนึ่งก็เป๋นร้อยปู้นนะเจ้านี่นะ เอาไปแอ๊บก็ได้ เอาไปนึ่งก็ได้นะเจ้า แต่ว่าถ้าเฮาเอาไปแอ๊บนี่มันจะหอมกว่าเนาะ กลิ่นมันจะหอมกว่า ผ่อเต๊อะ ผ่อเต๊อะ วันนี้กิ๋นของลำแหมแล้ว อ่ะ สองแหนบ สองแหนบ สองแหนบละ นี่เจ้า ง่ายๆ เลย บ่ต้องใส่หยังนัก เอาเกลือหุย หุย หุยเนี่ย หุยไปหาหน่อย ตั๋วอ่อน กะแตะ นี่เจ้า พอเฮาห่อหยังเสร็จเรียบร้อยนะเจ้า เอามาลงเต๋าเลยเจ้า ป้อแม่ปี้น้องเหย เนี่ย กับอันเต๋าถ่านเนาะ ส่องๆ แล้วก็เฉียงมาได้กะ ยังเหลือแหมแหนบนึ่ง นี่ อยู่กับอันเต๋าถ่าน เหมาะๆ เนาะ ป้อแม่ปี้น้อง อากาศนี่ยังเย็นอยู่นะเจ้า ช่วงนี้นะ มาเจ๊ามานี่ยังอากาศเย็นอยู่เน่อ มานั่งกับเต๋าฟืนเต๋าไฟบ้านเฮา ก่อยๆ ย่าง ก่อยๆ ปิ้งไป รับรองเจ้า เมนูนี่เด็ดแหมละ ว่าไปว่ามาก็เด็ดเกือบทุกเมนูเนาะ ของกิ๋นนี่แล้วแต่คนมักเจ้า ป้อแม่ปี้น้องเหย นี่ ย่างไว้นะเจ้า เดี๋ยวเฮากลับมาผ่อต๋อนเฮาพลิกแหมกำเจ้า นี่เจ้า อันนี้เฮาพลิกด้านกลับมาเรียบร้อยแล้วเด้อ ได้สี่ห่อ ได้สี่แอ๊บเจ้า วันนี้นะ